އާދެ، އަޅުމެންގެ މިއަދުގެ ހެނދުނު ހެނދުނާ ހާއްސަކޮށްފަ މިވަނީ މީމު އަތޮޅަށް. އާދެ، ފާހަގަކޮށްލަންޖެހޭ އަޅުމެން މިހާރު މަޑުކޮށްލައިގެން މިތިބީ ރަތްމަންދޫގަ. ރަތްމަންދޫގެ ވަރަށް ހިތްގައިމު ހިސާބެއް މީ. އަޅުގަނޑާ އެކީގަ މި ހުންނެވީ ކައުންސިލްގެ ރައީސް މުޙައްމަދު މިހާދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ރައީސް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ދެން އަޅުގަނޑު މި ފާހަގަކޮށްލިހެން ދެން ރަތްމަންދޫއަކީ ތާރީހީ ރަށަކަށް ވުމުގެ ފުރުސަތު އެބައޮތް މުސްތަޤްބަލުގަ، އެހެންނޫންތޯ؟ ދެން މި އާބާދީ ކުޑަކުޑަ ރަށެއް، އެހެންނޫންތޯ؟ މި ޖުމްލަ އާބާދީއަށް ބަލާއިރުވެސް މާ ބޮޑު އާބާދީ އޮތް ރަށެއް ނޫން. އަދި މިހާރު ރަށުގެ ދިރިއުޅޭ އާބާދީއަށް ބަލާއިރުވެސް މާ ބޮޑު އާބާދީއެއް ނެތް. ޖުމްލަ ގޮތެއްގަ ކިހިނެއްތޯ ރަށުގެ ކަންތައްތައް؟ ރަށުގެ އާއްމު ހާލަތު އަނެއްހެން ރަނގަޅު. ދެން މިވަގުތަށް އަސްލު މި ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ ހަމަ ރަށުގެ އާބާދީ މި އިތުރު ނުވެ މި ދަށްވަމުން ދާ މައްސަލަ. ދެން އެ މައްސަލައިގަ އަސްލު މި ހައްލެއް އަޅުގަނޑުމެންނަށް ނުހޯދިފައިވާ ހަމަ ވަރަށް ބޮޑު މައްސަލައަކީ. ސަބަބެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ މި ދަރިންނަށް އެއްކަލަ ކިޔަވާ ދިނުމަށްޓަކާ މައިންބަފައިން ދަރިން ގޮވައިގެން މިކޮޅުގަ މި އިންނަނީ ގްރޭޑް 7ކާ ހަމަޔަށް. ދެން އެ ދަރިފުޅު ގްރޭޑް 7 ނިމުމަށް ފަހު މި އިތުރަށް ކިޔަވައިދޭން ރަށުން ބޭރަށް ހިޖުރަ ކުރަންޖެހޭ މައްސަލަ ހަގީގަތުގަ ބޮޑު މައްސަލައަކީ. އެ ސަބަބާ ހުރެ އަސްލު ރަށުގެ އާބާދީ ހަމަ އިތުރު ނުވެ ދުވަހެއް ދުވަހަކަށް ދަށަށް ގޮސް މިހާރު ރަށުގަ ގާތްގަނޑަކަށް މި ދިރިއުޅެނީ 103 ވަރަކަށް މީހުން. އެއީ އަސްލު އެންމެ ބޮޑު ގޮންޖެހުމަކީ. ދެން މި ރަށަކީ ވަރަށް ބޮޑު ތާރީހެއް އޮތް ރަށެއް، އެހެންނޫންތޯ؟ އާދެ. މި އަޅުމެން މި ދުވަސްވީ މީހުންނާ ވާހަކަ ދައްކާލާއިރުވެސް އެބަ އިނގޭ. އާދެ. ވަރަށް އާބާދީ ބޮޑުކޮށްވެސް އޮތް ރަށެއް. އާދެ. މި ދެން މި ރައީސަކީ ޒުވާނެއް، އެހެންވީމަ މި ވަރަށް ކުރީގެ ވާހަކަ ފަހަރެއްގަ ނޭނގިދާނެ ކަންނޭނގެ. ކިހިނެއްތޯ މި ގަބޫލުކުރަނީ ކާފަމެންގެ މި ވާހަކަތަކުން މި ރަށުގެ އާބާދީ؟ ދެން ތުންތުންމަތިން އެ ކުރީގަ ތަންކޮޅެއް ދުވަސްވީ މީހުންގެ ފަރާތުން އިވޭ ގޮތުން ހަމަ މި ރަށަކީ ވަރަށް ބޮޑު އާބާދީ އޮތް ރަށެއް ކަމަށް ކިޔާ އުޅެނީ. ދެން ވަރަށް ބޮޑު ތަރާގަނޑެއް އޮންނަ ކަމަށްވެސް ހަމަ ދުވަސްވީ މީހުން ކިޔާ އުޅޭ. ދެން އަޅުގަނޑުމެންނަށް މިހާރުވެސް ފެންނަން އެބަހުރި ހަމަ ވަރަށް ބޮޑު ސަރަހައްދެއް މަހާނަ ގާތަކާ އެއްޗެހި. ދެން އެންމެ އިރަށް އެހެރި ގޯތި ބަރީގެ ހަމަ ވަރަށް ގިނަ ގޯތިތަކުން މިހާރުވެސް މަސައްކަތްތަކަށް ކޮންނައިރުގަ ކަށި ނެގޭ. އެހެންވީމަ ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ އެ ތުންތުންމަތިން އެންނަ ވާހަކައިގަ ހަމަ ކޮންމެސް ވަރެއްގެ ހަގީގަތްތަކެއް އެކުލެވޭ ކަމަށް ގަބޫލު ކުރެވޭ. ދެން މި މިހާރު މި ރަށަކީ ވަރަށް ބޮޑު ރަށެއް، އެހެންނޫންތޯ؟ އާދެ، އާދެ، އާދެ. ގާތްގަނޑަކަށް ޖުމްލަ މި ބިމުގެ ސައިޒަށް ބަލާ 27 ހެކްޓަރު، ހަމަ ވަރަށް ބޮޑު ރަށެއް ގޮތުގަ ފާހަގަކުރަނީ. ދެން ރަށުގެ ބޮޑު ބައި ހަމަ ފަޅުކޮށް މި އޮންނަނީ، އެހެންނޫންތޯ؟ އާދެ، އާދެ، އާދެ. މި ހަމަ ކިތަންމެ ކަމަކަށް ބޭނުން ކުރެވިދާނެ. އާދެ، އާދެ. ވަރަށް ކުޑަކުޑަ ސަރަހައްދެއް ގޯތިތައް މި އޮތީ. ގާތްގަނޑަކަށް ޖުމްލަކޮށް ބަލާއިރުގަ 55 ގޯތި މި އޮތީ ވެސް. އެހެންވީމަ މާ ގިނަ ގޯއްޗެއް ވެސް ނެތް. އެހެންވީމަ ކިހިނެއްތޯ ގަބޫލުކުރަނީ މިހާރު ދެން ރަށުގެ ކަންތައްތައް ކުރިއަށް ނުވެދާނެތާ، އެހެންނޫންތޯ؟ އާދެ. ގިނަ ބަޔަކު ބަދަލުވާން އެދޭ ކަމަށް ވާ ކަމަށް ވަންޏާ ކިހިނެއްތޯ ގަބޫލުކުރަނީ؟ މިހާރު އަޅުގަނޑުމެން ކައުންސިލުގެ އަނެއް އަޅުގަނޑުގެ މިބުނީ ޕާސަނަލީ ދެން ހަމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މިހާ ކުޑަ އާބާދީއެއްގަ ކުރިއަށް ދެވޭނެ ގޮތް އެއީ ހަމަ ވަރަށް ދަތި ކަމެއް މިބުނީ. އަޅުގަނޑުމެން މިދިޔަ ދައުރުގަވެސް ބައިވަރު ކަންތައްތައް ޕްލޭން ވެސް ކުރި. ދެން ރަށުގެ އާބާދީ ހަމަ އިންތިހާއަށް މަދުވުމުގެ ސަބަބުން މި މިސާލަކަށް ދަނޑުވެރިކަމަށް ވިޔަސް، މި އަދި އެހެން ތަފާތު މިސާލަކަށް ޓޫރިޒަމަށް ވިޔަސް، އަދި އެއްވެސް ކަމަކަށް އަސްލު އިންވެސްޓް ކުރާނެ ބަޔަކު ރަށަކު ނެތް. އެހެންކަމުން މި އެއީ ހަމަ އަނެއްހެން ބުނެފިއްޔާމު ވަރަށް ބޮޑު އެއްކަލަ މި އުނދަގުލެއް އެއީ ދެން. މި އާބާދީ މިހާ ބޮޑަށް މަދުވެގެން ދިޔައީމާ އަސްލު ތަނެއް ނަގާ ކޮޅަށް ޖަހަން އެއީ އަސްލު ނުވާވަރު ކަންކަން އެ ހުންނަނީ. އެއީ ސަބަބަކީ މި އާބާދީ ނުމެ ހިފެހެއްޓޭ، ޒުވާނުންނެއް މިތާކު މަޑެއް ނުކުރޭ. ހަމަ ޒުވާން ބޮޑު އާބާދީ އެއްދުވަހުން އަނެއް ދުވަހަށް މިދަނީ މަދުވަމުން، ހުސްވަމުން. އެއީ ރަށުން ބޭރަށް ކިޔަވަންދާ އެއްވެސް ކުއްޖެއް ކިޔަވާ ނިންމާ އަނބުރާ ރަށަށް ނާންނަ ކަމަށް ވާނަމަ، މިތާގަ އޮންނާނީ ހަމަ މިހާރު ވެސް އެތިބި އެއްކަލަ މުސްކުޅި އާބާދީ. އެހެންވީމަ ހަމަ ދުވަހެއް ދުވަހަކަށް އާބާދީ ދާނީ މުސްކުޅިވަމުން. ޒުވާނުން ރަށަކު މަޑެއް ނުކުރޭ. އެހެންވީމަ، މި އިޤްތިޞާދީ ގޮތުން މި ބުނީ އަދި ރަށުގެ ކިތަންމެ ބޮޑު ސަރަހައްދެއް މި ހުސްކޮށް އޮތްކަމުގަ ވިޔަސް އެކަން އެގޮތަށް ކުރެވޭނެ ކަމަކަށް އަސްލު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ހަމަ. މި ކައުންސިލަށް ވެސް ވަރަށް ދަތިވާނެ މީހުން މަދީ. އެހެން ނޫންތޯ؟ ކަންކަން ކުރަން ބޭނުންވި ކަމުގަ ވިޔަސް ކުރެވޭނެ ގޮތެއް ނޯންނާނެ އާބާދީ ރަށުގެ ޒުވާން އާބާދީ ނެތް ކަމަށް ވަންޏާ. ކިހާ ދަތިތޯ ކައުންސިލުން ކަންކަން ކުރަން؟ ހަމަ ކައުންސިލަށް ވަރަށް ދަތި. އަސްލު މި މީހުން ހަމަ މިހާ ބޮޑަށް މިބުނީ މީހުން މަދުވެފަ އޮތް އާބާދީއެއްގަ ކައުންސިލެއް ހިންގާއިރުގަ މި އިއުލާނު ކުރެވޭ ބައެއް ޕްރޮޖެކްޓުތައް ވަރަށް ކުދި ކުދި ކަންތައްތައް ވެސް އަސްލު ރަށުތެރެއިން ކުރާނެ ހަމަ އެއްވެސް ފަރާތެއް ނުވޭ. ދެން މި ޖެހެނީ ހަމަ ކައިރި ރަށެއްގަ ކޮންމެސް ބަޔަކާ ގުޅައިގެން ނޫނިއްޔާމު މި އިއުލާނު ކުރީމާ ދެން އަނެއްހެން ބުނެފިއްޔާ ވަރަށް ކުދި ކުދި ކަންތައްތައް ވީމާ އެއްކަލަ ކުންފުނިތަކުން ވެސް ނުލާނެ. ދެން ކޮންމެސް ގާތް ބަޔަކާ ގުޅާލައިގެން އެކަހަލަ ގޮތަކަށް ވަރަށް ދަތި އަސްލު. މިހާރު މި އަސްލު މި ރަށު ތެރެއިން ވެސް އަޅުގަނޑަށް ހީވަނީ އެ ފާހަގަ ކުރެވޭނެ. އެއީ ތަރައްގީގެ ގޮތުން މި އަނެއްހެން ބުނެފިއްޔާމު ކައުންސިލަށް މި ވޭތުވެދިޔަ ދިގު ޒަމާނުގަ އަސްލު ކުރެވިފަ ކޮށްފަ ދައްކާނެ ހަމަ އެއްވެސް ކަމެއް އަނެއްހެން ބުނެފިއްޔާމު ނެތް. މައި ސަރުކާރުން ކުރި ކަމެއް ފިޔަވާ ސީދާ ކައުންސިލުން ކޮށްފަ ދައްކާނެ ހަމަ އެއްވެސް ކަމެއް އަދި މި މިހާތަނަކަށް އަނެއްހެން ދެއްކޭކަށް ނެތް. އެ އަސްލު ވަރަށް ބައިވަރު ސަބަބުތައް ވެސް އެބަހުރި. އެ އަސްލު ވާގޮތަކީ މި ބަޖެޓުގަ އަދި ފައިސާ ހުއްޓަސް، ބްލޮކް ގްރާންޓަކު ފައިސާ ހުއްޓަސް، މި އަޅުގަނޑުމެން އިއުލާނު ކުރިޔަސް މަސައްކަތް ނަގައިގެން ކުރާނެ ފަރާތެއް ނުވޭ. އެ ސަބަބުން ހަމަ އަސްލު ވަރަށް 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 ދަތި ކައުންސިލް ހިންގަން ވެސް ހަމަ. ދެން މި ރޭ އަޅުގަނޑުމެންނަށް ފެނުނު މި އަރައިގެން އައިއިރުގަ ވަރަށް ރީތި ދަނޑެއްވެސް އެބައޮތް. ފުޓްސަލް ދަނޑެއް އެބައޮތް، ވޮލީ ކޯޓެއް އެބައޮތް. ކިހިނެއް ބާ އެތަންތަން ބޭނުން ކުރާނެ މީހުން ވޭތޯ؟ މިހާރު މި ފުޓްސަލް ދަނޑުވެސް ވޮލީ ކޯޓްވެސް އަސްލު އެ ދެތާގެ އަސްލު މި މަޤްޞަދު ހާސިލެއް ނުވޭ. އެ ދައުލަތްތަކުން މިބުނީ ހަމަ ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން މި ބިނާކޮށްފަ ހުންނަ ތަންތަން އެއީ. ދެން ރަށުގެ އާބާދީ ހަމަ އިންތިހާއަށް މަދުވެފަ ވާތީ މި އެ ދެތާގެ ފުޓްސަލް ދަނޑުގަސް ވޮލީ ކޯޓުވެސް ކޮންޓިނިއުސްކޮށް ނުކުޅެވޭތާ އެތައް ޒަމާނެއް ވެއްޖެ. އެތައް ޒަމާނެއް ވެއްޖެ. ދެން އަނެއްހެން ބުނާނަމަ މި ފުޓްސަލް ދަނޑުގަ ކޮޅަކަށް އެއްކަލަ ހަތަރެއް އަރައިގެން، ފަހެއް އަރައިގެން ކުޅެލާނެ ވަރަށްވެސް އަސްލު މީހުންނެއް ނެތް މިތާކު. އެ އަނެއްހެން ބުނެފިއްޔާމު ހަމަ ދައުލަތުން ކުރެވޭ ބޭކާރު ހަރަދެކޭ ބުންޏަސް އަސްލު އެ ދޮގަކަށް ނުވާނެ. އެއީ ބޮޑެތި އާބާދީތަކުގަ ދަނޑު ނުލިބިފަ ތިބި އެތައް ބަޔަކު އެބަ ތިބި. ކުޅެން ބޭނުންވެ ދަނޑު ނުލިބޭ. އެހެންކަމަށް ވާނަމަ މިބުނީ މިވަރުގެ ކުދި ކުދި އާބާދީތަކުގަ އެކަހަލަ ޕްރޮޖެކްޓްތައް ހިންގުން އެއީކީ އެންމެ ރަނގަޅު ގޮތް ކަމަކަށް އަޅުގަނޑެއް ނުދެކޭ. އެ ހަގީގަތުގައި ބޭކާރު ހަރަދެއް. އެއީ 150 ހަމަނުވާ ރަށްރަށުގަ ތަރައްގީގެ ނަމުގަ އަސްލު ހަގީގަތުގަ ގާބުރިއެއް ބޭންދުން ވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އޭގެ މަންފާއެއް ރައްޔިތުންނަކަށް ނުކުރާނެ. އޭގެ ހަގީގީ މަންފާ ރައްޔިތުންނަކަށް ނުކުރާނެ. އެހެންވީމަ ހަމަ ފުޓްސަލް ދަނޑުވެސް ވޮލީ ކޯޓުވެސް އަނެއްހެން ބުނެފިއްޔާ ހަމަ ކޯޓެއް އޮތްކަން އޭގެ ވެސް ބޭނުމެއް ޒުވާނުންނަކަށް ނުހިފޭ. އެ ކުޅެން ދާނެ މީހުން ނެތީމަ. ދެން މިހާރު ކައުންސިލުން އެބަ މަސައްކަތް ކުރޭ އެހެންތޯ މި ބަދަލުވުމުގެ ކަންތައް ކުރޭ. ކޮބާތޯ އޭގެ އެންމެ ފަހުގެ އަޕްޑޭޓެއް؟ މިހާރު ހަމަ މި އާއްމު ތިން ފަރާތަކުން މި ކައުންސިލަށް އެ މިދިޔަ ދައުރުގަ ކައުންސިލަށް ވަނީ ޕެޓިޝަނެއް ހުށަހަޅާފަ. އެ ޕެޓިޝަނުގަ 60، އަޅުގަނޑު ހަނދާންވާގޮތުން ވެއްޖެ 68% ރައްޔިތުން އެބައި ހިޖުރަ ކުރަން ބޭނުން ކަމަށް ސޮއިކޮށްފަ. ދެން އެބަ އުޅޭ މި އޭގެ ސޮއި ނުކުރާ ބަޔަކު ވެސް. ގާތްގަނޑަކަށް ވަރަށް މަދު، ނިސްބަތުން ހަމަ ވަރަށް މަދު އަދަދެއް އެއީ. ދެން އެ ޕެޓިޝަން ކައުންސިލަށް ލިބުމާއެކު ކައުންސިލުން އެ ޕެޓިޝަން އޭރުގަ ހަމަ މި ސަރުކާރުގެ ކަމާބެހޭ ވުޒާރާތަކަށް ފޮނުވި. ދެން ސަރުކާރުން ހަމަ އެއަށް އިޖާބަ ދެއްވާ މި ރަތްމަންދޫގެ ރައްޔިތުން އެހެން ރަށަކަށް ބަދަލު ކުރުމަށް ވަނީ ނިންމާފަ. ދެން އެގޮތުން އޭރުގަ މި ސަރުކާރުން ވަނީ ދެ ޗޮއިސް ރައްޔިތުންނަށް ހާމަކޮށް އަނެކެތި ކޮށްދީފަ. ދެން ރައްޔިތުންގެ ތެރެއިން ހަމަ މި ދާން ބޭނުން 100% ބޭފުޅުން ވެސް ދާން ބޭނުންވީ މާލެއާ ވީހާވެސް ކައިރި ތަނަކަށް. ދެން އޭރުގަ މި ދީފަ މި އިންނަނީ ތުލުސްދުއާ، ދާދުއަތޮޅު ކުޑަހުވަދުއާ. ދެން ހަމަ ދާން ބޭނުންވި 100% މީހުން ވެސް ދާން މި ބޭނުންވީ ކާފަތޮޅު ތުލުސްދުއަށް. އެންމެ ފަހުން ކުރި ސާވޭގަ މި ގާތްގަނޑަކަށް ރަށުގަ މި އިންނަނީ 55 ގޯތި. އޭގެ ތެރެއިން 44 ގޯތީގެ މީހުން ހަމަ ދާން ބޭނުން ވާކަމަށް އާބަސް ބުނެފަ. ދެން ދާން ބޭނުން ނުވާކަމަށް މި އިންނަނީ 11 ގޭ މީހުން. އެހެންވީމަ ނިސްބަތުން ބަލައިފިއްޔާ ވަރަށް ބޮޑު އަދަދެއްގެ، ވަރަށް ބޮޑު އަދަދެއްގެ ރައްޔިތުން އެބަ ބޭނުންވޭ، ވަރަށް ގިނަ ރައްޔިތުން އެބަ ބޭނުންވޭ މިހާރު އެ ލިބިފައި ފުރުސަތުގެ ބޭނުން ހިފާ އަވަހަށް ހިޖުރަ ކުރުމުގެ މި ބުނީ މިކަމަށް އަވަސް ހައްލެއް ހޯދަން. ދެން އުއްމީދުތަކެއް ހުންނާނެތާ ރައްޔިތުންގެ މިހާ ހިސާބަށް އައިރުގަ؟ ދެން ކައުންސިލާ މެދުވެސް ރައްޔިތުންގެ އުއްމީދުތަކެއް ހުންނާނެތާ މި ކަމުގަ؟ މި ހިތްހަމަޖެހޭ ގޮތަކަށްތޯ ކަންތައްތައް އެކަން ކުރީ؟ ޖާގަ ބަދަލުވާއިރުގަ ވަކި ގޮތެއް ބޭނުންވާ މީހުން ވެސް ހުންނާނެތާ؟ މިހާރު ހަމަ ކައުންސިލުން ހިތްހަމަޖެހޭތޯ ދާ ގޮތާ؟ މިހާރު ހަމަ އާންމުކޮށް ހުރިހާ އެންމެންގެ ވެސް ކަންބޮޑުވުމަކީ ގޯތި ނެތް. ގޯތި ނެތް ފަރާތްތަކަށް ވާނީ ކިހިނެއްތޯ؟ އެއީ ހަމައެކަނި އޮތް ކަންބޮޑުވުމަކީ. ދެން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުގަ ގޯތި ނެތް ފަރާތްތަކަށް ވެސް މި ސަރުކާރުން ހަމަ ކޮންމެސް ގޮތެއް. ދެން އޭރުގަ މީގެ މިދިޔަ އަހަރުގަ ރައީސް މިރަށަށް ކުރި ދަތުރުގަ އޭރުގަ ރައީސް ވިދާޅުވި، މި ގާތްގަނޑަކަށް މިރަށުން ގޯތި ދޫނުކުރާތާ 11 އަހަރު ވަރުވެފަ ވާތީވެ، ގޯތި ނެތް ފަރާތްތަކަށް ސަރުކާރުން ކޮންމެ ރަނގަޅު ގޮތެއް ހައްދަވާ ދެއްވާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ގޯތި ނެތް ފަރާތްތަކަށް ވެސް ކޮންމެސް ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަށް މިކަމުގެ ތެރެއިން. ދެން ހަމަ ޔަގީނުން ވެސް މި 44 ގޯތި ދާން ބޭނުންވި 44 ގޯތީގެ މިބުނީ އެ ގޭގެއަށް ތުލުސްދޫން 44 ގޯތި ހަމަޖެހިގެން މި ހައުސިންއަށް އޭރުގަ ފޮނުވާފަ. ދެން ހައުސިންއަށް މިހާރު ވަނީ މި 44 ގޯތި ތުލުސްދޫން ހަމަޖެހިފަ ވާކަމަށް ރަތްމަންދޫ ކައުންސިލަށް އަންގާފަ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ލަސްތަކެއް ނުވެ މިކަން ހާސިލްވެގެން ދާނެ ކަމަށް. ދެން މި ޒުވާނުންގެ އުއްމީދާ ގުޅިފަވާ ކަމެއް. އާދެ، އާދެ، އާދެ. މި ތުލުސްދޫއަށް ނޫނީ އަދި މާލެ ކައިރި ހިޖުރަ ކުރުމަކީ ދިރިއުޅުމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ ކަމެއް. އެހެން ނަމަވެސް ދެން ހިތްދަތިވާ ކަމެއް އެއީ. އެހެންނޫންތޯ؟ އަމިއްލަ ރަށަކީ އާދަޔާ ހިލާފު ލޯތްބެއް އޮންނަ ކަމެއް. އެހެންނޫންތޯ؟ ކިހިނެއްތޯ މި ރައީސް ދެން ޒުވާނެއް، ޒުވާނެއްގެ ހައިސިއްޔަތުން ކީކޭތޯ މިކަމަށް ބުނީ؟ އަޅުގަނޑު ހަމަ އަސްލު ހަގީގަތުގަ މިބުނީ އަސްލު ދާކަށް ބޭނުމެއް ނުވޭ. އެއީ މި ހަމަ އުފަންވެ ބޮޑުވި ފަސްގަނޑު. އެހެންވީމަ އަސްލު ހަގީގަތުގަ މިބުނީ ދާން ބޭނުމެއް ނުވޭ. އެކަމު ހަމަ ދާން މަޖުބޫރު. އެއީ މާދަމާ އަޅުގަނޑުގެ ދަރިފުޅު ވިޔަސް ނޫނިޔާމު މާދަމާގެ މި ބުނީ ޒުވާނު މިއަދު ދަރިޔަކު ނެތް، މާދަމާ މި ބުނީ ދަރިން ލިބި، ދަރިންނަށް ކިޔަވައިދޭން ޖެހޭ ހާލަތަށް އަންނަ އިރުގަ އެބަ މަޖުބޫރުވޭ ހަމަ ހުރިހާ އެއްޗެއް ދޫކޮށްލާ ދާން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ބުނީ ހިތް ނުވިޔަސް ކޮންމެހެން ހަމަ މަޖުބޫރު ކަމެއް މިހާރުގަ މިކަމަށް މި ބުނީ އެއްބާރުލުން ދީގެން މިކަމަށް މަސައްކަތް ކުރުން މީ. އެއީ އަސްލު ހަގީގަތުގަ މި މާދަމާގެ ޒުވާނުންނަށް އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް ދަރިންގެ ދަރިންނަށް ވެސް އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު ކަމަކީ އެއީ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ އަޅުގަނޑުމެން މިއަދު މިއުޅޭ ހާލުގަ އަޅުގަނޑުމެންގެ ދަރިން އުޅެން އަޅުގަނޑުމެން ނޭދޭތީ ހަގީގަތުގަ މި މަސައްކަތް އަޅުގަނޑުމެން މި ބަދަލުވުމުގެ މަސައްކަތާގެން އަޅުގަނޑުމެން ކައުންސިލުން ވެސް ރަށުގަ ގިނަ ބަޔަކު ވެސް މި މަސައްކަތުގަ ޝާމިލްވެ މި މަސައްކަތް މި ކާމިޔާބު ކަމާއެކު ނިންމާލަން މަސައްކަތް މި ކުރަނީ. ދެން މި ކައުންސިލްގެ ރައީސް ވީމަ މި ހަމަ ކޮންމެސް ވަރަކަށް މި ހުންނާނެ އުނދަގޫތަކެއް ވެސް އެހެންތޯ މި ކަމުގަ ވެސް؟ އާދެ، އާދެ. އެބަ ހުރިތޯ ދަތިތަކެއް އުނދަގޫތަކެއް؟ މިހާރު މި ވަގުތު ދެން މި ރަށް ހިންގުމުގެ އިސް މީހާ، އާދެ، އާދެ. ރައީސަކީ އެހެންތޯ؟ ކިހިނެއްތޯ ގަބޫލު ކުރަނީ؟ ފަސޭހަ ނޫނީ އުނދަގޫތަކެއް އެބަ ހުރިތޯ؟ އަސް ވަރަށް އުނދަގޫ ހަމަ. އެ ފަސޭހަ ކަމެއް ވެސް ނޫން މިކަމުގަ އުޅުން. އެ ވާގޮތަކީ މި ވަރަށް މަދު އަދަދެއްގެ ބަޔަކު ދާން ބޭނުން ނުވަނީ. އެހެން ނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ އެ ބޭފުޅުންގެ ހައްގުތަކެއް އޮންނާނެ. އެހެންވީމަ އަސްލު ކަމަކީ އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް، މި ކަމަކީ ކޮންމެ ކުރަން ޖެހޭ ކަމެއް. އެއީ ހަމަ ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް އެއްކަލަ މި ދަތީގަ އަޅުގަނޑުމެން އުޅެން މި ޖެހުނު ދަތީގަ އަޅުގަނޑުމެންގެ ދަރިންނަށް ދަރިންގެ ދަރިން އުޅެން ދޫކޮށްލަން އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއްވެސް ބަޔަކު ނޭދޭނެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ކައުންސިލަށް ވެސް ރައްޔިތުންނަށް ވެސް އަސްލު ހަމަ މަޖުބޫރު ކަމެއް. މި ކަމާގެން ވާހަކައިގެ މިކަމަށް އެއްބާރުލުން ދީގެން ހަމަ މަސައްކަތް ކުރުން. އެގޮތުން އަޅުގަނޑު ހަމަ ކިތަންމެ ބޮޑެތި ގޮންޖެހުންތަކެއް ހުރި ކަމުގަ ވިޔަސް، ހަމަ މިކަމުގަ އަޅުގަނޑުމެން ހަމަ ކައުންސިލުން ސާބިތުކަމާއެކު ދެމި ތިބޭނެ. މި ރައީސް ދެން ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ؟ މި ދެން ހަމަ މުޅި ޖުމްލަކޮށް މި ރަށުގެ އިނގޭތޯ މި ނިންމުމަކީ ކައުންސިލުން ތިކުރާ މަސައްކަތަކީ މިކަހަލަ ކުދި އާބާދީތަކަށް ވަރަށް އިބްރަތުން ފުރިގެންވާ ކަމަކަށް ވެގެން ދާނީ. އަޅުމެންގެ މި ފަހުގެ ޖީލުގަ ހަގީގަތުގަ އެންމެ މިގޮތަށް ބަދަލުވާ ފުރަތަމަ ރަށް ވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް މި ރަށް. އެހެންތޯ؟ އެހެންވީމަ އެބައޮތްތޯ އެގޮތަށް ފާހަގަކޮށްލަން ބޭނުން؟ އަޅުގަނޑު ފާހަގަކޮށްލަން އޮތީ މިކަހަލަ ކުދި އާބާދީތަކަށް ހަމަ އަޅުގަނޑުމެންނާ އެއްކޮށް ހަމަ މި މަސައްކަތުގަ ބައިވެރިވާނެ. އަސްލަކީ މިބުނީ މިހާ ކުދި އާބާދީތަކަށް ނެތޭ ކުރިއަށް ދެވޭނެ އަސްލު ފުރުސަތެއް. އާބާދީ 150 ނޫނިއްޔާމު 250އަށް ނާރާ ކުދިކުދި ރަށްރަށުގަ ދައުލަތްތަކުން މި ކުރާ ހޭދަޔަކީ ހަގީގަތުގަ ބޭކާރު ހޭދަ. އެހެންވީމަ ރައްޔިތުންނަށް މި އެ ރައްޔިތުންގެ މިބުނީ ދަރިންނަށް ވެސް، އެ ދަރިންގެ ދަރިންނަށް ވެސް ކޮށްދެވޭނެ އެންމެ ހެޔޮ ކަމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ފުރުސަތު ފަހި ހަމަ އާބާދީއަކަށް ހިޖުރަ ކުރުން. ދެން ހަމަ މި ފުރުސަތު އަޅުގަނޑު ފާހަގަކޮށްލަން މި އިރާދަކުރެއްވިއްޔާމު ސަރުކާރުން ހަމަ މިހާރު މި ފަހިކޮށްދީފައިވާ ފުރުސަތުގެ ތެރޭ ކުރިއަށް މި ދެ އަހަރެއްހާ ދުވަސް ތެރޭގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޖެއްޔާ މި މަސައްކަތް ހަމަ ކާމިޔާބު ކުރާނަން. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މި ރަށުން އަދި ހާއްސަކޮށް ބައްދަލުވީތީ. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އިރާދަކުރެއްވިއްޔާ ތި މަސައްކަތުގަ ރައްޔިތުން އެދޭ ފަދަ ގޮތަކަށް ކާމިޔާބު ވެގެން ދިޔުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.